కాకినాడ రోడ్ల మండలం సర్పూరం గ్రామం నారదగుండం వద్ద గల భవానీ సమేత శ్రీ నీలకంఠేశ్వర స్వామివారి దేవాలయం శ్రీ వాగ్గేయకార మండపంలో కార్తీక మాసం పురస్కరించుకుని నృత్య కార్యక్రమం జరిగింది. తొలుత ఆలయం వద్ద కార్తీక మాసం సందర్భంగా ఆశా దీపం కార్యక్రమం జరిగింది. పలువురు దంపతులు పాల్గొని కార్తీక దామోదర దీపాన్ని వెలిగించి పూజలు చేశారు. పెద్ద సంఖ్యలో భక్తులు పాల్గొని స్వామివారి దీపోత్సవంలో పాల్గొన్నారు. ఈ సందర్భంగా ఏర్పాటు చేసిన నృత్య కార్యక్రమంలో నాట్యమయూరి, నాట్యమయూఖ, నాట్య రవలి, కూచిపూడి భరతనాట్యం కార్యక్రమం జరిగింది. బ్రహ్మశ్రీ చాగంటి కోటేశ్వరరావు ఆశీస్సులతో ఆలయ ఆస్థాన విద్వాంసురాలు పెద్దాడి సూర్యకుమారి సారథ్యంలో శ్రీవాణి కిషోర్ ప్రదర్శించిన నృత్య కార్యక్రమం అందరినీ విశేషంగా ఆకట్టుకుంది. ఈ కార్యక్రమంలో పలువురు నగర ప్రముఖులు పాల్గొన్నారు.